بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على سيدنا محمد خاتم الأنبياء والمرسلين وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين. އާދެ، 1927 ވަނަ އަހަރު ޞަލާޙިއްޔާ، ސަނިއްޔާ، 947 ވަނަ އަހަރު މަޖީދިއްޔާ. ދިވެހިރާއްޖެއަށް މި އަލިކޮށްދެނީ މަޖީދިއްޔާގެ އަލިގަދަ ދަންމަރުގެ އަލިތައް. އާދެ، ޝައްކެއް ވެސް ނެތް ގޮތުގަ ބައްޕަޔާ ވަކިވެ ދުނިޔެ ދޫކޮށް އެތަކެއް ދަރިން ފާއިތުވެ ދިޔަޔަސް، ބައްޕަ މުސްކުޅިވަމުން ބޮލުގަ ނުރަޖަހަމުން މި ދަތުރުކުރަނީ ގަރުނަކާ ހަމަޔަށް. ހަތަރު ޖީލު ކަޑަތުކޮށްދާއިރު، ޝަރަފްވެރިކަމާ، އަބުރާ، އިއްޒަތާ، ދިވެހިރާއްޖޭގެ ހިތްތަކުން ލޯބި ހޯދާ، މިފަދަ ދެވަނައެއް ނެތްކަން ދައްކައިދެމުން. 90 އަހަރުގެ ދިގު ތާރީޚެއް މި މުއައްސަސާއިން ހޭދަކުރަނީ ފަޚުރާ ޝަރަފާއެކީ. މަޖީދިއްޔާއަކީ އޭގެ ދެވަނައެއް ނެތް ޢުލޫމު ދާރުލް ޢުލޫމެއް. އާދެ، މަޖީދިއްޔާއިން އުފައްދަނީ ގައުމިއްޔަތެއް ބިނާކުރާނެ ދަރިންތަކެއް. މަޖީދިއްޔާއިން އުފައްދަނީ ޓީޗަރުންނާ ޑޮކްޓަރުން. މަޖީދިއްޔާއިން އުފައްދަނީ ތަމްރީން ދޭ މީހުން. މަޖީދިއްޔާއިން އުފައްދަނީ އެކި ފެންވަރުގަ ގައުމިއްޔަތެއް ބިނާކުރާނެ ލީޑަރުންތަކެއް. މަޖީދިއްޔާއިން އުފައްދަނީ މުޅި ރާއްޖޭގެ ވަލީއާ ހަވާލުވާނެ އިއްޒަތްތެރި ރައީސުންތަކެއް. ފަޚުރުވެރި ދެވަނައެއް ނެތް ތަރުބިއްޔަތުގެ މާ ކިއްލާ އަދި ތަޢުލީމްގެ މާ މަރުކަޒް. އާދެ، މަޖީދިއްޔާއޭ ބުނެފިކަމަށް ވަންޏާ، އަޅުގަނޑުމެންގެ ޚިޔާލަށް އަންނަނީ ތަޢުލީމް ދިވެހިރާއްޖެ ފަތުރާދިން އަދި އެފަދަ ދެވަނައެއް ނެތް މަރުކަޒެއްގެ ގޮތުގަ ސިފަވެގެން މިއަންނަނީ މަޖީދިއްޔާ. އެ މަޖީދިއްޔާގެ ހަޔާތުގެ 90 އަހަރު ފާއިތުކުރާ ޖަލްސާގަ އަޅުގަނޑުމެން މިތިބީ ތި ހުރިހާ ޝަރަފްވެރިންނާއެކީ މި އުފަލުގަ ބައިވެރިވާން. މިރޭގެ މި ޖަލްސާއަށް ވަޑައިގެންނެވި އެންމެހާ ޖަލީސުންނަށް މަރުޙަބާ މިދަންނަވަނީ. ކޮންމެސް ގޮތެއްގަ މަޖީދިއްޔާއަށް ޚިދުމަތް ކުރައްވާފަވާ ބޭފުޅުންތަކެއް މި ޖަލްސާގަ ތިއްބެވީ. އަޅުގަނޑު އަވަސްވެގަންނާނަން މަޖީދިއްޔާގެ ފަހުގެ ތާރީޚުގަ މަޖީދިއްޔާއަށް އެކި އެކި ބޮޑެތި ޚިދުމަތްތައް ކޮށްދެއްވާފަ ތިއްބެވި ޝަރަފްވެރިންނަށް ދެންމެ ސްޓޭޖް މަތިން އިނާމް ލިބިވަޑައިގަންނަވައިގެން ގެންދެވި. އެހެން ނަމަވެސް، މަޖީދިއްޔާއަކީ 90 އަހަރުގެ ދިގު ހަޔާތެއް އޮތް މުއައްސަސާއަކަށް ވާއިރު، މިއީ ފަހުގެ ތާރީޚެއް. މިއީ މިއަދު. އަޅުގަނޑުމެންގެ ކުރީ ސަފުގަ އާދެ، ތޯއަތާ އެކީ ތި ހުރިހާ ބޭފުޅުން އަރިހުގަ ދަންނަވާލަން ބޭނުންވަނީ، މިއަދުގެ ކުރީ ސަފުތަކުން އަޅުގަނޑުމެންނަށް މިރޭ މި ފެންނަނީ ހަގީގަތުގަވެސް މީގެ ކުރީގަ މަޖީދިއްޔާއަށް ގިނަ ގުނަ ޚިދުމަތްތަކެއް ކުރައްވާފަ ތިއްބެވި ބޭފުޅުން. ފާހަގަކުރަން ޖެހޭ އަޅުގަނޑު ހުންނީ މަޖީދިއްޔާގެ ގޯލްޑަން ޖުބިލީ އަހަރުގެ ތެރޭގަ މަދްރަސާގެ ދަރިވަރެއްގެ ގޮތުގަ. އަދި އަޅުގަނޑުގެ ނަސީބު ރަނގަޅުކަމާއެކީ، މަޖީދިއްޔާ 90 އަހަރު ވެގެން ދާއިރު، މި ޖަލްސާގަ ތިބޭފުޅުންނާއެކީ މި ޖަލްސާގަ ހޭދަކޮށްދޭން ލިބޭ ވަގުތަކީ އަޅުގަނޑަށް ﷲ ދެއްވި މަތިވެރި ނިޢުމަތެއް. އަދި އަޅުގަނޑު އުއްމީދު ކުރަނީ، މި މަޖީދިއްޔާއަށް 100 އަހަރު ވެގެން ދާއިރު، ކޮންމެ ސިފައެއްގަ އެ ޖަލްސާގަ ތިބޭފުޅުންނާއެކީ ވަގުތުކޮޅެއް ހޭދަކުރެވޭނެ ކަމަށް. ފުރަތަމަ ސަފުގަ އަޅުގަނޑުމެންނާއެކީ ތިއްބެވި އިއްޒަތްތެރިންގެ ތެރޭގަ ހަމަގައިމުވެސް އެފަދަ ދެވަނައެއް ނެތް މަޖީދިއްޔާގެ ޚިދުމަތުގަ އެންމެ ފުންނާބު އުސް ބޭފުޅެއްކަމަށް އަޅުގަނޑު ގަބޫލުކުރާ ނިޝާން ޢިއްޒުއްދީނުގެ ޝަރަފް ޙައްޤު ލިބިވަޑައިގެންފަވާ ޢުމަރު ޒާހިރު މި އިންނެވީ. އަޅުގަނޑު އެދެން ތި ހުރިހާ ބޭފުޅުން މިރޭގެ މި މުނާސަބަތުގަ ޢުމަރު ޒާހިރަށް ތޯއަތާއެކީ އަތްތިލަބަޑި ޖައްސަވާލަދެއްވުން. އާދެ، މަޖީދިއްޔާއަކީ ދީބުލް މަޙައްލުގެ ޝަރަފް. މަޖީދިއްޔާއަކީ އެފަދަ ދެވަނައެއް ނެތް މުއައްސަސާ. މަޖީދިއްޔާގެ މި އުފާވެރި މުނާސަބަތުގަ އަޅުގަނޑުމެން މި ހޭދަކުރާ ވަގުތުކޮޅު އަޅުގަނޑުމެންގެ ޚިޔާލަށް، ޓީޗަރުންގެ ޚިޔާލަށް، މަޖީދިއްޔާއިން ނުކުތް، އާދެ، މި ތަނަވަސް ދޮރާށިން ވަދެ ނުކުތް ބޭފުޅުން މި ޖަލްސާގައި ތިއްބެވި. މަޖީދިއްޔާގެ ހިޔާވަހިކަމާ، މަޖީދިއްޔާއިން ދިން ޢިލްމުގެ އަލީގަ ނޫނިޔާ ޢިލްމުގެ ބިންގަލުގެ މަތީގަ މަތީ ތަޢުލީމު ޙާޞިލު ކުރައްވާ ތިއްބެވި ޢިއްޒަތްތެރި ޝަރަފްވެރި ބޭފުޅުންތަކެއް މި ތިއްބެވި. އަޅުގަނޑަށް ފެނިގެންދަނީ ހަމައެކަނި ތަފާތަކީ ޠަބީޢީ ގޮތުން އައިސް ތަފާތެއް. އެއީ ފިޠުރަތުގެ ޤާނޫނު. އެހާރާ މިހާރުގެ މަޖީދިއްޔާގެ މަޖީދީ ފަޚުރުވެރި ނަމުން ޝަރަފް ދެއްވަޑައިގެންފަ، ޒީނަތްތެރިވެވަޑައިގެންފަ ތިއްބެވި ބޭފުޅުން މިތާ ތިއްބެވި. ތަފާތަކީ އެހާރާ މިހާރުގެ ޚިދުމަތްތެރިން. އާދެ، އެއާއެކީ ފަހަތު ސަފުތަކުން އަޅުގަނޑުމެންނަށް މި ފެނިގެންދަނީ މަޖީދިއްޔާގެ ޢިލްމުގެ ދަންމަރު އުފުލާދޭނެ ޒުވާން ކުދިން، މިއަދުގެ ކިޔަވާ ކުދިން. ތި ކުދިންގެ އަމާޒަކަށް ވާންވާނީ ކޮން ކަމެއްބާ؟ ކިތަންމެހާވެސް ސާބިތުކަމާއެކީ މަޖީދިއްޔާއިން ތަޢުލީމީ މުއައްސަސާއަކުން އެ މުއައްސަސާގެ ޒިންމާ އުފުލާފިކަން، ދިވެހި ޤައުމިއްޔަތަށް މި އައިސް އޮތް ބަދަލާ، ދިވެހިރާއްޖެ ބައްޓަން ވެފަ މިއޮތް ގޮތުން އަޅުގަނޑުމެންގެ ޚިޔާލަށް އެކަން ގެންނާކަށް އުނދަގުލެއް ނޫން. ދިވެހިރާއްޖޭގެ ޤައުމިއްޔަތު ބިނާކޮށް ދަމަހައްޓާ ނަގަހައްޓާ މިތިބީ މަޖީދިއްޔާއިން އުފެއްދި ދަރިވަރު. އެއްގޮތަކަށް ވެސް މީކީ ހީވާ ކަމާއެކީ ކުރީ ސަފުތަކުގަ މަސައްކަތް ކުރައްވާ އަންހެން ބޭކަނބަލުންނަށް ނޫނީ ކަނބަލުންނަށް ދަންނަވާ ބަދުބަހެއް ނޫން. އެކަމު މި ދިގު 90 އަހަރުގެ ހަޔާތުގެ ތެރޭގަ މަޖީދިއްޔާގެ ދަރިވަރުން މި ފެންނަނީ ރާއްޖޭގެ ހުރިހާ ދިމާލެއް، ހުރިހާ ކަންކޮޅެއް، ސަރުކާރުގެ ދައުލަތުގެ ހުރިހާ މަގާމްތަކެއްގަ އިސް ސަފުތަކުގަ. އާދެ، މުޅި ދިވެހި ދައުލަތް ބިނާކުރުމުގެ މަތިވެރި މަސްއޫލިއްޔަތު އުފުއްލާފަ މިވަނީ މަޖީދިއްޔާއިން ތަމްރީންވެ ތަރުބިޔަތުވެގެން ނުކުތް ދަރިވަރު. އަޅުގަނޑުމެން މިއަދު މަޖީދިއްޔާގެ މި އަލިގަދަ ދަންމަރު ކުރިއަށް ގެންދަން ތިބި ޒުވާން ކުދިންނަށް މަޖީދިއްޔާގެ މިއަދުގެ ޖީލްގެ ފަރާތުން އެދެނީ ކޮން ކަމެއްބާ؟ މަޖީދިއްޔާގެ ނާޒިރު އައިޝަތު މުޙައްމަދު ޞާލިޙް ވާހަކަފުޅު ދައްކަވަމުން އެކަމަނާ އެދިވަޑައިގަންނަވާ ކަންތައްތަކެއްގެ ވާހަކަ ވިދާޅުވި. ޝައްކެއް ވެސް ނެތް. މަޖީދިއްޔާގެ ނާޒިރު އެދިވަޑައިގަންނަވަނީ މަދަރުސާ ކުދިންގެ ފަރާތުން، ބެލެނިވެރިންގެ ފަރާތުން، އަދި މުދައްރިސުންގެ ފަރާތުން މަޖީދިއްޔާ މި ހިސާބަށް ހިފަހައްޓާފަ މިއޮތް ކުރިބޯށި މަޖީދިއްޔާ ސްލިޕްވެގެން ނުދިޔުމަށް، ކޮލިޓީ ދަރިންތަކެއް ތަޢުލީމް ޙާޞިލްކުރާ ތަނެއްގެ ގޮތުގަ މަޖީދިއްޔާ ދެމިއޮތުމަށް. މީ އެޑިއުކޭޝަން މިނިސްޓަރ ވެސް އެދިވަޑައިގަންނަވާ ގޮތް. މީ އަޅުގަނޑު ވެސް އެދޭ ގޮތް. އެކަމް އެއާއެކީ މި ވާހަކަ މިއަށްވުރެން ތަންކޮޅެއް ތިލަވާން އެބަ ޖެހޭ. ކީއް ކުރަންތޯ އެ ހިސާބަށް އަޅުގަނޑުމެން ދާން ޖެހެނީ؟ މިއަދުގެ މަޖީދިއްޔާގެ ދަރިވަރުންނަށް އެބަ އެނގެން ޖެހޭ. އަޅުގަނޑާއެކީ ކުރީ ސަފުގަ މި ތިއްބެވީ އަޅުގަނޑުމެންގެ އަޚުން، ފިރިހެން ބޭފުޅުން، ބައެއް ބޭފުޅުން. އަޅުގަނޑުމެންނަށް ކަލްޗަރ ޝޮކެއް ޖެހިގެން ދިޔަ. އެއީ އަޅުގަނޑުމެން އުޅުނު ސްކޫލަކީ ފިރިހެން ކުދިންގެ ސްކޫލެއް. އެހެންނަމަވެސް، މިއަދު އަޅުގަނޑުމެންނަށް މި ފެނިގެންދަނީ އަންހެން ބޭފުޅުންނާއެކީ މި ސްކޫލު ހިނގާތަން. މީ ޝައްކެއް ވެސް ނެތް ގޮތުގަ އެދެވޭ އަޅުގަނޑުމެން މަރުޙަބާ ކިޔާ ބަދަލެއް. އެހެންނަމަވެސް، ޚާއްޞަކޮށް އަޅުގަނޑު އަޚް ޒަމީރުގެ ހިތްޕުޅަށް ކޮންމެސް ކަހަލަ އަސަރުތަކެއް ކުރިކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭ. މިއަދުގެ ތަޢުލީމީ ޖީލަށް އަޅުގަނޑުމެން މަޖީދިއްޔާގެ ފަރާތުން ނޫނީ ތަޢުލީމުގެ ނިޒާމުގެ ފަރާތުން، ތަޢުލީމުގެ ނިޒާމާ މަޖީދިއްޔާގެ ނަމާ މީ ސިނޮނިމަސް ދެ ނަން. އެހެން ސްކޫލްތައް އެބަހުރި މަޖީދިއްޔާއަށް ފާހަގަ ކުރާ. އެހެންވެސް މަޖީދިއްޔާއަކީ ލީޑިން ސްކޫލެއް ވުމަކީ މަޖީދިއްޔާގެ މޮޓޯ. މަޖީދިއްޔާގެ ދެވަނައެއް ނެތްކަން އަޅުގަނޑުމެން އެބަ ދައްކައިދޭން ޖެހޭ. ތަޢުލީމަށް އަންނަ ކުރިއެރުންތައް ދެންމެ މިނިސްޓަރުގެ ވާހަކަފުޅުގައި ހާމަ ކުރެއްވި. އެންމެ ފަހުގެ އޯލެވެލް އިމްތިޙާނުގެ ނަތީޖާއަށް ބަލާކަމަށް ވަންޏާ، މީ ފުރަތަމަ ފަހަރަށް ދިވެހިރާއްޖެ ކޮންމެ 10 ކުއްޖަކުން ހަތް ކުއްޖަކު ފަސް މާއްދާއަށްވުރެ މަތިން ޕާސްވި އަހަރު. އަޅުގަނޑުމެން މިހާރު އަމާޒު ހިފާފަ މިއޮތީ 3000 ޓީޗަރުންނަކީ ގްރެޖުއޭޓުންނަށް ނޫނީ ޑިގްރީ ހޯލްޑަރުންނަށް ހެދުމަށްޓަކާ. މި އަންނަ ބަދަލުތައް އަޅުގަނޑުމެން ޚިޔާލަށް ގެންނަމާ ހިންގަވާ. މީގެ ކުރީގަ ސަރުކާރުތަކުން ގަބޫލުކޮށްފަ އެބަހުރި ވަގުތީ ދާއިމީ ޓީޗަރުން ކިޔާ ބައެއްގެ ވާހަކަ އަޅުގަނޑުމެން އަޑު އަހަން. އަޅުގަނޑުމެން ރާއްޖެތެރޭގަ، ރާއްޖޭގެ އެކި ހިސާބަށް ސިޔާސީ މަސައްކަތްތަކުގެ ދަތުރު ކުރިއިރު، ގްރޭޑް 8ކުން، ގްރޭޑް 7ކުން އޭރު 10 އަހަރު ކުރިން، 15 އަހަރު ކުރިން ނިންމާފަ ތިބި މީހުން ސްކޫލްތަކާ ހަވާލުވެ، ސްކޫލްތަކުގެ އިސް އެޑްމިނިސްޓްރޭޓަރުން ގޮތުގަ މަސައްކަތްކޮށްފަ އެބަހުރި. ކުދިންގެ ކިބައިން ނުކުންނާނެ އެކުދިންނަށް ކިޔަވައިދޭ ޢިލްމެއް، އެކުދިންނަށް ކިޔަވައިދޭ އެއްޗެއްގެ ނަތީޖާ އެކުދިންގެ ކިބައިން ނެރެވޭނެ. އެ އަޅުގަނޑުމެންގެ ޚިޔާލަށް ގެންނަންވާނެ. އެހެންމަ ކުދިންނަށް ދެވޭ ތަޢުލީމަކީ ވަރުގަދަ މަތިވެރި ކޮލިޓީ އެޖުކޭޝަނަކަށް ހަދަން ބޭނުން ކަމަށްވަންޏާ، އެކަން އަންނާނީ ޓީޗަރުންނާ ހަމައިން އެކަމަށް ތައްޔާރު ވެވިގެން. އެހެންމަ އަޅުގަނޑުމެން މިހާރުގެ ދަރިވަރުން ކިބައިން އެދޭ ކަންތައްތަކެއް ހުންނާނެ. ކިތަންމެހާވެސް ރަނގަޅަކަށް މަޖީދިއްޔާގެ ޒިންމާ އުފުލާފި. ނުރަޖަހާ 100 އަހަރާ ހަމަޔަށް ދަތުރު ކުރާއިރުވެސް މަޖީދިއްޔާ މިދަނީ ފަރިވެ ފޮޅެމުން. އެއަކަށް ބަދަލެއް ނާންނާނެ. އެއަކަށް ބަދަލެއް ނާންނާނެ. މަޖީދިއްޔާ ދާނީ ކުރިއަށް. މަޖީދިއްޔާގެ ނިދާ، އާދެ، ރާއްޖޭގެ އެންމެ މަތިވެރި ތަޢުލީމީ ބިނާކަމުގެ ނިދާ އަބަދުވެސް ދިވެހި ޖައްވުގަ ގުގުމާލާފަ ހުންނާނެ. ހަމައެކަނި ފަޚުރުވެރި މަޖީދިއްޔާގެ ނަމުން ތަނަށް އައްޔެއް ނޫން ކުރަނީ. އަޅުގަނޑު ގަބޫލުކުރެވޭ ގޮތުން މުޅިތަން ބަބުޅާ. މިއީ މަޖީދިއްޔާގެ ޝަރަފަކީ. އާދެ، ދީބުލް މަޙައްލުގެ ޝަރަފަކީ މަޖީދިއްޔާ. އެހެންމަ މަޖީދިއްޔާގެ ދަރިވަރުންގެ ފަރާތުން އަޅުގަނޑުމެން އެދޭ ކަންތައްތަކެއް ހުންނާނެ. ކީއްވެގެންތޯ ތަޢުލީމް މުހިއްމުވަނީ؟ ތަޢުލީމް މުހިއްމުވާ ސަބަބު ހުރިހާ ކުދިންނަށް ވެސް އެނގޭނެ. އެކަމަކު، މަޖީދިއްޔާއިން މަޖީދިއްޔާގެ ދައުރު އަދާކޮށްފަ އިންއިރު، މިއަދު މިއީ އަޅުގަނޑުމެން ކޮންމެ މީހަކު މަޖީދިއްޔާގެ އިހުގެ ދަރިވަރުންނާ، މަޖީދިއްޔާގެ މިހާރުގެ ދަރިވަރުންނާ، މަޖީދިއްޔާއަށް ދެން ވަންނަން އުއްމީދު ކުރާ ކުދިންގެ ފަރާތުން މަޖީދިއްޔާއަށް އެދޭ ކަންތައްތަކެއް ހުންނާނެ. މިއަދު އަހަންވީ ސުވާލު. އަހަރުމެން ކޮންމެ ކުއްޖަކަށް މަޖީދިއްޔާގެ މި މަތިވެރި ފަޚުރުވެރި ނަން ދެމެހެއްޓުމަށްޓަކާ ކޮށްދެވޭނީ ކީއްތޯ؟ މިކަން އަންނަނީ ކުއްޖާޔާ ހަމަޔަށް. ކުއްޖާގެ ފަހަތުގަ ވަނީ ބެލެނިވެރިން. ކުއްޖާގެ އެހީތެރިންނަށް ވަނީ މުދައްރިސުން. މުދައްރިސުންނާއެކީ މުޅި މަދްރަސާގެ މެކެނިޒަމް. އެހެންމަ މި ހުރިހާ ފަރާތެއް ގުޅިގެން މަޖީދިއްޔާގެ މި އަލިގަދަ ނަން، އާދެ، ތަޢުލީމީ ދަންމަރު އުފުލައިދިނުމުގެ މަސައްކަތް މިހާރުގެ ކުދިންގެ ކިބައިން މަޖީދިއްޔާ އެދޭނެ. މަޖީދިއްޔާއަކީ މޮޅު ޑޮކްޓަރުންނާ، މޮޅު އާކިޓެކްޓުންނާ، އިންޖިނޭރުންނާ، އަދި ދައުލަތް ހިންގާ އެންމެ މަތީ ސަފުގަ ހަރަކާތްތެރިވާ ވެރިން ނެރެފަ އޮތް މުއައްސަސާއަކަށް ވެގެން ވާއިރު، މަޖީދިއްޔާ ކީއްވެ ފަހަތަށް ސޮއްސާލަންވީ؟ މަޖީދިއްޔާ ފަހަތަށް ސޮއްސާލާކަށް ޖާގައެއް ނުދެވޭނެ. މަޖީދިއްޔާއިން ދެންވެސް އުފައްދަންވާނީ ދިވެހިރާއްޖެ، ދިވެހި ގައުމިއްޔަތު ބިނާކުރާނެ މިދެންނެވި ކަހަލަ ލީޑަރުންތަކެއް، ޒައީމުންތަކެއް. އެއީ މަޖީދިއްޔާ، މަޖީދިއްޔާގެ ކުދިން ދަރިވަރުންގެ ފަރާތުން އެދޭ ކަންކަން. އަޅުގަނޑަށް މިއަދު ލިބުނު އަޅުގަނޑު ރައްޓެއްސަކު ފޮނުވި ލިޔުމެއް ތަޢުލީމާ ބެހޭގޮތުން، އަދި ތަޢުލީމުގެ ޕޮލިސީއާ ބެހޭގޮތުން، އަދި ކިޔަވާ ކުދިންގެ ތެރޭގަ ކޮންމެސް ވަރަކަށް ހުންނާނެ ނުސިޔާނު ކަންތައް. އަޅުމެން ހުރިހާ އެންމެންނަކީ ކުޑަކުދިންގެ ދައުރު ހަޔާތް ކަޑައްތު ކުރަމުން ދިޔައިރު، އަޅުމެން ހުރިހާ ކުދިން ވެސް ހުންނާނެ އެކި އެކި ސަމާސާ ކަންތައް ކޮށްފަ. އެހެންވީމަ، މިހާރުގެ ކުދިންނަށް ހަމަ ދަރުސެއް ގޮތަށް އަޅުގަނޑު ދެތިން ވާހަކަ ހަމަ އިނގިރޭސި ބަހުން ވެސް ބުނެދާނަން. މީ ކުދިންނަށާ އެގްޒާމަށް ތައްޔާރުވުމަށް، ޗީޓު ނުކުރުމަށް، އަދި އެޑިއުކޭޝަންގެ ކޮލިޓީއާ ބެހޭ ގޮތުން ލެކްޗަރާއަކު އޭނަގެ ކުދިންނަށް ދިން ދެތިން މިސާލީ ބަހެއް. އަޅުގަނޑުމެން ހިންގުވާ މީގަ ހިފަމާ. މީން ދައްކައިދޭނެ ކީއްވެގެން ތަޢުލީމް އެހާ މުހިންމުވެގެން މިދަނީ. އަޅުގަނޑުމެންނަށް ތަޢުލީމް މުހިންމުވަނީ ކީއްވެގެންތޯ މިއަދުވެސް މަދްރަސާ ކުއްޖެއް ކުރިން އަހައިފިކަން ވަންޏާ އެކި ކުދިން އެކި ޖަވާބު ދޭނެ. ވަރަށް އެބްސްޓްރެކްޓް ޖަވާބުވެސް ދޭނެ، ވަރަށް ޕްރެގްމެޓިކް ޖަވާބުވެސް ދެވޭނެ. ވަރަށް ސޫޓަބަލް، ވަރަށް ކަމުދާ އަޅުގަނޑުމެން ގަޔާވާ ބަރާބަރު ޖަވާބުވެސް ދޭނެ. އެހެންވެ މީ ޖަވާބު ދޭ ކުއްޖެއްގެ ޚިޔާލުގެ މިސްރާބު ދަތުރު ކުރާނެ މިންވަރަކަށް ދަތުރު ކުރަން ދޫކޮށްލައިފިކަން ވަންޏާ ކުދިން ޚިޔާލުތަކެއް ކުރާނެ. އެކަމަކު، މި ދެންނެވި ލެކްޗަރަރ އޭނަގެ ކުދިންނަށް ނަސޭހަތުގެ ގޮތުން ދީފައި ދެތިން ބަހެއް އަޅުގަނޑު ދަންނަވާލާނަން. Collapsing a nation does not require the use of atomic bomb or long-range missiles, but it requires lowering the quality of education and allowing cheating in the exam by the students. މީ ގައުމަކާ ބެހޭ ގޮތުން، ގައުމެއްގެ ހާލަތު ޑިޓީރިއަރޭޓް ވެގެން، ހާލަތު ދަށްވެގެން ދާނެ ގޮތާ ބެހޭ ގޮތުން ދައްކާ ވާހަކައެއް. ގައުމެއް ނޫނިއްޔާ މަދަނިއްޔަތެއް ހަލާކުކޮށްލަން ވެއްޖެ ކަމަށް ވަންޏާ، ނިއުކްލިއަރ ބޮމް، ނިއުކްސް، މިސައިލްސް މިއެއް ނޫނޭ ބޭނުންވަނީކީ. އެތަނުގައި ތަޢުލީމް، ތަޢުލީމީ ނިޒާމަށް އިހުމާލު ކޮށްލާ، ތަޢުލީމީ ނިޒާމް ފެއިލްވެގެން ހިނގައްޖެ ކަމަށް ވަންޏާ އެތަނެއް ހަލާކުވާނެ. މިގޮތުން ބައެއް މިސާލުތައް، ހަމަ އެ ލެކްޗަރަރ ދިން މިސާލުތައް. މި އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެންގެ ޑޮކްޓަރުންނަށް އަދި އަޅުގަނޑުމެންގެ ފަންނުވެރިންނަށް އަމާޒުކޮށް އަޅުގަނޑު ދަންނަވާ ވާހަކައެއް ނޫން. މި ބޭރުގެ ލެކްޗަރަރ އޭނަގެ ކިޔަވާ ކުދިންނަށް އޭނަ ދިން ނަސޭހަތެއް، މިސާލީ ބަސްތަކެއް. A patient dies in the hands of a surgeon who passed his exams through cheating. ޗީޓް ކުރުން މީ ތަޢުލީމީ ދާއިރާއަށް އަދި އެހާ ބޮޑަށް ރެގިއުލޭޓް ނުކުރެވި ބަލާ ނުލެވި ދާއިރު ހިނގާ ކަންތައްތައް. އެކި އެކި މަޒްމޫން ލިޔުން، ތީސިސް ލިޔުން، ޑިސަޓޭޝަން ލިޔޭއިރު އަޅުގަނޑުމެން އަބަދުވެސް އަހާ އެއް ބަހަކީ ޕްލޭޖަރައިޒް ކުރުން. އޭނަގެ އޮރިޖިނަލިޓީއެއް އޭނަ ލިޔާ ކަރުދާހަކު ނޯންނާނެ. އެހެން މީހަކު ލިޔެފަ ހުރި ކަރުދާސްތަކުން ކަޓް ޕޭސްޓް ޖޮބެއް ހަދަނީ، ޕްލޭޖަރައިޒް ކުރަނީ. This is cheating. މީ މަދްރަސާ ކުދިން އަވޮއިޑް ކުރަން ޖެހޭ ކަމެއް. މަޖީދިއްޔާގެ ޝަރަފްވެރި، ފަޚުރުވެރި ދަރިވަރުން މަޖީދިއްޔާގެ މަތިވެރި ނަން ދަމަހައްޓަން ބޭނުން ކަމަށް ވަންޏާ ބޭނުން ވާން ޖެހޭނެ. ބޭނުން ކަމަށް ވަންޏާ މި ޚިޔާލު ކުރަން ޖެހޭނެ. ޓީޗަރުން މިކަމަށް ސަމާލުވާން ޖެހޭނެ. ދިވެހި ޓީޗަރުން އަދި އެހެން މާއްދާތައް ކިޔަވައިދޭ ޓީޗަރުން ވެސް ކުދިންނަކަށް އެއްގޮތަކަށް ވެސް އޮޅުވާލާ އެއްޗެއް ނޫން. A patient who dies in the hands of a surgeon has passed his exam by cheating. ކީއް މި ކުރެވުނީ؟ ހަމަ އެގޮތަށް އިމާރާތް ކުރުމާ ބެހޭ ގޮތުން މިހާރު އައިޖީއެމްއެޗް ހޮސްޕިޓަލް އެ އަރަނީ 25 ބުރިއަށް އެ އަރަނީ. ރާއްޖޭގެ އެންމެ ފުރަތަމަ މިވަރު އުސް ބިނާއެއް ހެދޭ ފަހަރު ކަންނޭނގެ. ސްޓްރަކްޗަރަލް އިންޖިނިއަރުންނާ ބެހޭ ގޮތުން ދައްކާ ވާހަކަ. Buildings collapse in the hands of engineers who pass their exams through cheating. މިކަހަލަ މިސާލެއް ދިނީމަ އަޅުގަނޑުމެން ޚިޔާލަށް އެބަ ނެގޭ ކީއްކަން މިވަނީ. އެކަމު އެވްރީޑޭ ރޫޓީންގަ އަޅުގަނޑުމެން މިކަންކަމަކަށް އެއްވެސް ގޮތަކަށް ޚިޔާލެއް ނުހުރޭ، ވިސްނައެއް ނުލާ. ކޮންމެ ކުއްޖަކީ އެ ކުއްޖެއްގެ ހިޑްން ލެޓެންޓް ޓެލެންޓްތަކެއް ހުންނަ ކުއްޖެއް. އެ ޓެލެންޓް ޑިވެލޮޕް ކުރަން އެ ކުއްޖާގެ މުދައްރިސުންނާ، އެ ކުއްޖާގެ މައިންބަފައިންނާ ޖެހޭނީ މަސައްކަތްތަކެއް ކުރަން. އެ ކުއްޖާއަށް އެހީތެރިވާން ޖެހޭނީ. ހުރިހާ ކުދިންނަކީ ފޮތުގެ ތަޢުލީމް އެއްވަރަށް ހޯދާ އުނގެނޭނެ ކުދިން ކަމަށް ނުވެ ހިނގާދާނެ. އެކަމު ޝައްކެއް ވެސް ނެތް ގޮތުގަ ﷲގެ ރަޙްމަތުން މަޙްރޫމްވާ ކުދިންނެއް ނުތިބޭނެ. ކޮންމެ ކުއްޖަކީ ވެސް ހިޑްން ޓެލެންޓްތަކެއް ހުންނަ ކުއްޖެއް. އަދި އެ ކުއްޖަކީ ނުކުޅެދޭ ކުއްޖެއް ކަމުގަ ވީނަމަވެސް ހިޑްން ޓެލެންޓްތަކެއް ހުންނާނެ. ދުނިޔެ އުފައްދާފަ ހުރި އެންމެ މަޝްހޫރު ދާއިރާތަކުގަ ފަންނީ މީހުންގެ ތެރޭގަ ބައެއް މީހުންނަކީ ލޯފަން މީހުން، އަނެއް ބައެއް މީހުންނަކީ ބީރު މީހުން، އަނެއް ބައެއް މީހުންނަކީ ވާހަކަ ނުދެއްކޭ މީހުން. އެކަމު އެމީހުންގެ ޓެލެންޓްތަކުގަ އެމީހުންނަކީ އެ ފަންނުގަ ދެވަނައެއް ނެތް ފަދަ މަޝްހޫރުކަން ހޯދާފަ ތިބި މީހުން. ﷲގެ ރަޙްމަތް ތަނަވަސްކަން އިތުރު. އެހެންވެ މި ޓެލެންޓް ހޯދަން މަސައްކަތް ކުރަމާ. But certainly the alternative is not cheating. ޗީޓިންއަށް ގޮއްސި ކަމަށް ވަންޏާ، އެ ކުއްޖާގެ މަދްރަސާ ހަޔާތް ނިންމާލާފަ، އެ ކުއްޖާގެ މަސައްކަތުގެ މައިދާނަށް ނުކުންނާނެ. ޗީޓް ކޮށްފިޔަކާ އެ ކުއްޖާގެ ރިވޯޑެއް ނޯންނާނެ. ހަމަ އެގޮތަށް ހިއުމެނިޓީއާ ބެހޭ ގޮތުން. Humanity dies in the hands of religious scholars who pass their exams through cheating. ވަރަށް ރެލެވަންޓް، ވަރަށް ޕާޓިނަންޓް. އަޅުގަނޑުމެންގެ މިއަދުގެ ހާލަތާ ދޭތެރޭގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަންކަން. އިންސާފު ޤާއިމް ކުރުމާ ދޭތެރޭގަ ބުނަނީ ކީކޭތޯ؟ Justice is lost in the hands of a judge who has passed his exams through cheating. މަދްރަސާ ކުދިންގެ ފަރާތުން މަޖީދިއްޔާ އެދޭނީ މިކަހަލަ ކަންތައް އެވޮއިޑް ކުރަން. މަޖީދިއްޔާ އެދޭނީ ކޮލިޓީ އެޑިއުކޭޝަން ހޯދަން. Leading by example, leader in this industry. މަޖީދިއްޔާގެ ދެވަނައެއް އޮވެގެނެއް ނުވާނެ. މަޖީދިއްޔާގެ ފަޚުރުވެރި ޝަރަފްވެރި ނަން އެއީ އަބަދުވެސް ދިވެހި ދީބަށް އެއަށްވުރެން އިތުރު ޝަރަފެއް ގެނެސްދޭނެ އެހެން ނަމެއް އައިސްގެނެއް ނުވާނެ. އެއީ މަޖީދިއްޔާގެ މޮޓޯއަކަށް ވާންޖެހޭނެ. އެއީ މަޖީދިއްޔާގެ ހިތްވަރަށް ވާންޖެހޭނެ. އެއީ މަޖީދިއްޔާ ކުދިންގެ އަޒުމަކަށް ވާންޖެހޭނެ. މީ މަޖީދިއްޔާގެ ދަންމަރު، މަޖީދިއްޔާގެ ނިދާ، މަޖީދިއްޔާގެ ފަޚުރުވެރި ނަން ކުރިއަށް ގެންދަން ތިބި ކުދިންގެ ފަރާތުން އަޅުގަނޑުމެން އެދޭ ކަންކަން. ދިވެހި ތަޢުލީމަށް މިއަދު ދެވޭ ސަމާލުކަމާއެކީ، ދިވެހިރާއްޖޭގެ ތަޢުލީމް އެކި ދާއިރާތަކުން ކުރިއަށް އަރައިގެން މިދާ މިންވަރަށް ބަލާއިރު، މަޖީދިއްޔާގެ ނިޗް މަޖީދިއްޔާ އެބަ ކަނޑައަޅަން ޖެހޭ. Cut, shape your niche. Majeediyya has to be the leading school. އެއީ މަޖީދިއްޔާގެ މޮޓޯ. އަބަދުވެސް މަޖީދިއްޔާ އަމާޒު ހިފަނީ މަޖީދިއްޔާއަކީ ތަޢުލީމީ ދާއިރާގަ އެންމެ ފުންނާބު އުސް އާދެ ކުރިބޯށި ކަމުގަ ވާން. ކަމެއް ހާސިލް ކުރުމަކީ ދެންމެ ޕްރިންސިޕަލްގެ ވާހަކަފުޅު ވިދާޅުވި ގޮތަށް ފަސޭހަ ކަމެއް. އެކަމަށް ގަދައަޅާ މަސައްކަތްކޮށްގެން ފަސޭހަ ކަމެއް. އެކަމަށް އެކަމެއްގެ ދެމި ހުރުމަކީ ނޫނިޔާ އެ ލިބޭ ޝަރަފާ އެ ލިބޭ މަތިވެރި މަގާމު ދެމެހެއްޓުން އެތައް އަހަރަކަށް، ކޮންސެކިއުޓިވްލީ ޖެހިޖެހިގެން އެތައް އަހަރަކަށް ދެމެހެއްޓުމަކީ މީގެ ޗެލެންޖް. އެކަމެއް ނުކުރެވޭނެ އެގްޒާމް ހަދާއިރު ޗީޓް ކޮށްގެން. ޗީޓް ކޮށްފި ކަމަށް ވަންޏާ ރިއަލް ލައިފްގަ life will cheat you. މި މިސާލުތަކުން މި ބުނާ ވާހަކަ. މިއަދުގެ ހާލަތު. މަޖީދިއްޔާ ދަރިން މި އުފައްދަނީ ކީއްވެ، ކީއްކުރަން ހެއްޔޭ؟ މަޖީދިއްޔާ ދަރިން މި އުފައްދަނީ ޑޮކްޓަރުން، ނަރުހުން، އަދި މާފުކުރައްވާ، ޑޮކްޓަރުން، އާކިޓެކްޓުން، ސްޓްރަކްޗަރަލް އިންޖިނިއަރުން، ޕައިލެޓުން، މަޖީދިއްޔާގެ ނޫނީ ސްކޫލްތަކުގެ އެޑްމިނިސްޓްރޭޓަރުން، ހެޑްމާސްޓަރުން، ޕްރިންސިޕަލުން، މިނޫން ހުރިހާ ސްކިލް، އަދި މީގެ އިތުރުން ހުރި ހުރިހާ ސްކިލްތަކާ، އަދި ދައުލަތުގެ ކަންކަމާ މިއަދު ހަވާލުވާނެ ކުދިން، މާދަމާ ހަވާލުވާނެ ކުދިން، އެ ކުދިންތަކެއް އުފައްދަން. މިއަދު ދައުލަތުގެ ކަންކަން އެބަ ހިންގޭ މަޖީދިއްޔާ އުފައްދާފަ ތިބި ދަރިންނަށް. އެހެންވީމަ މަޖީދިއްޔާ ދެންވެސް އުފައްދާ ދަރިން ވާނީ އަންނަން އޮތް ޖީލުގަ މިހާރު ތިބި ބަޔަކު އެ ކުދިންނާ ހަވާލުކުރާ ދަންމަރު ހިފައިގެން، ބެޓަން ހިފައިގެން ދުވެވޭވަރު ބަޔަކު މަޖީދިއްޔާ އުފައްދަން ޖެހޭނެ. މިހާރު ރާއްޖޭގެ މި ހިނގަނީ ކޮން ކަންތައްތަކެއްތޯ؟ ރާއްޖެ ދުވަހަކުވެސް ނުދެކޭ އެފަދަ ބޮޑެތި ތަރައްގީގެ މަޝްރޫއުތަކެއް މި ހިނގަނީ. އެއްގޮތަކަށް ވެސް ތިބޭފުޅުން ފޫހިކޮށްލާކަށް މީގެ ތަފްސީލްތަކަށް ދާކަށް ނެތި. އެކަމް ބައެއް މިސާލު ދަންނަވަން ބޭނުންވަނީ މިދެންނެވި ކަހަލަ ބޮޑެތި މަޝްރޫއުތައް، އެ މަޝްރޫއުތައް ރާއްޖެ އައުމަށް ފަހު އެ ފެށުނީ އަދި މަސައްކަތް. 1 ބިލިއަނަށް ވުރެ ގިނަ އަދަދުގެ ޑޮލަރުގެ ބޮޑުސިނގާ އެއާޕޯޓެއް ހަދާ ނިމުނީމަ، އަދި މިހާރު އަންނަ ފަސެންޖަރުންގެ އަދަދުގެ ހަގުނަ ހަތްގުނަ ރާއްޖެއިން އިތުރުވެގެން ދިޔައިމަ، މި އެއާޕޯޓް މެނޭޖް ކުރަން ބޭރުގެ ފަރާތްތަކުން އަލިފުން ޔާޔަށް މުޅިން އެތަނުން ބޭރުގެ ފަރާތްތަކުން އުޅޭ ކަމަށް ވަންޏާ، ޕަރޕަސް ޑިފީޓެޑް. އެތަނުގަ ތިބެންވާނީ ދިވެހި ދަރިން. އެއީ މަޖީދިއްޔާއިންނާ އަދި މިކަހަލަ އެހެން ސްކޫލްތަކުން އުފައްދާ ދިވެހި ދަރިން ތިބެންވާނީ. ކޮންމެ ފަންނެއްގަ ކިތަންމެ ޑިމާންޑިން ސްކިލްއެއް ކަމުގަ ވިނަމަވެސް، އޭގަ ތިބެންވާނީ ދިވެހި ދަރިން. އެހެންވީމަ ސަރުކާރުން މިހާރު މި ކުރާ މަސައްކަތަކީ މިދެންނެވި ކަހަލަ އެމްބިޝަސް މަސައްކަތްތަކެއް. އިކޮނޮމިކް ޓްރާންސްފޮމޭޝަންގެ ނަމުގަ ނޫނީ މުޅި އިޤްތިޞާދީ ދާއިރާއަށް އިންގިލާބީ ބަދަލެއް މި ގެންނަން ޖެހެނީ ދިވެހިންނަކީ ފުދުންތެރި، އަދި ދިވެހިންނަކީ އަބުރުވެރިކަމާ ޝަރަފްވެރިކަމާއެކީ ދިވެހިރާއްޖޭގެ ނަން ދިވެހި ދިދަ އެ ފަރިވެ ފޮޅޭ ގޮތަށް، އެ މިނިވަންކަމާއެކީ ފޮޅޭ ވަރުގެ ދައުލަތަކަށް ހެދުމަށްޓަކާ ކުރެވޭ މަސައްކަތް މީ. އެކަން ކުރުމަށް އަޅުގަނޑު މިދެންނެވި ކަހަލަ ބަދަލުތަކެއް އެބަ ގެންނަން ޖެހޭ. ސިއްހީ ދާއިރާއަށް މި އަންނަ ބަދަލުތަކަކީ ކިރިޔާ ކަމެއް ވާއިރަށް ރާއްޖޭން ބޭރަށް އަޅުގަނޑުމެން ދަތުރު ކުރަން ޖެހޭ ޖެހުން ހުއްޓާލާ، މި ސަރަހައްދުގަ ދެވޭ އެންމެ މަތިވެރި ސިއްހީ ޚިދްމަތް ކީއްވެގެންތޯ ރާއްޖޭގަ ނުދެވެންވީ؟ އަމާޒެއް އޮވެއްޖިޔާ، އަޒުމެއް އޮވެއްޖިޔާ، މަސައްކަތް ކޮށްފިކަމަށް ވަންޏާ އެކަން ކުރެވޭނެ. މަޖީދިއްޔާގެ މޮޓޯ ބައްލަވާ. ގަދައަޅާ މަސައްކަތް ކޮށްފިކަމަށް ވަންޏާ އެއްވެސް ކަމެއް ހާސިލް ނުވާ ކަމެއް ނޯންނާނެ، އުނދަގޫ ކަމެއް ނޯންނާނެ. އެހެންވީމަ މި ހިތްވަރު އަޅުގަނޑުމެން ހިތްވަރު ހޯދަން މި ޖެހެނީ. މިދެންނެވި ގޮތަށް ބްރިޖެއް މި އެޅެނީ. މީގެ ކުރިން އަޅުގަނޑުމެން ޚިޔާލަށް އަންނަ ކަންކަމެއް ނޫން. މިއީ ދިވެހިންގެ ދިރިއުޅުން ތަނަވަސް ކުރަން ހަމަޖެހުން ގެނެސްދިނުމަށް ކުރެވޭ މަސައްކަތް. ދިވެހި ރާއްޖެއަކީ ޒުވާން އާބާދީއެއް އޮތް ތަނެއް. ދިވެހި ރާއްޖޭގަ މިހާރު އެންމެ ބޮޑަށް ބޭނުންވަނީ މި ޒުވާން އާބާދީ ހަމަޖެހުމާއެކީ ކުރިއަށް ދާން ވަޒީފާތަކެއް ލިބޭނެ ގޮތްތަކެއް. އަދި އެ ޒުވާން އާބާދީ ހަޔާތުގެ ބައިވެރިންނާއެކީ ދިރިއުޅުން އުޖާލާ ކުރުމަށް ކުރާ މަސައްކަތުގަ ގެދޮރުވެރިކަން ބޭނުންވަނީ. މިކަހަލަ މަޝްރޫޢުތަކެއް ސަރުކާރުން މި ހިންގަނީ. މިކަންކަން ދޫކޮށްލަނީ މެނޭޖް ކުރަން ކޮން ބަޔަކަށްތޯ؟ ހަމަ މިދެންނެވި ޝަރަފްވެރި ދަރިންތަކެއް މަޖީދިއްޔާގެ އަސާސްގެ މަތީގަ، ތަޢުލީމްގެ އަސާސްގެ މަތީގަ، އެ ޢުލޫމުގެ ހިޔާވަހިކަމުން ނުކުންނަ އެ އަސާސްގެ މަތީގަ ބޭރުން ތަޢުލީމް ހާސިލްކޮށްގެން އަޅުގަނޑުމެންގެ ކަންތައް އަޅުގަނޑުމެން އަމިއްލައަށް މެނޭޖް ކުރެވޭ ކެޕޭސިޓީ އަޅުގަނޑުމެން ބިލްޑް ކުރަން ކުރާ މަސައްކަތް. މީ މަޖީދިއްޔާގެ ދަރިންގެ ފަރާތުން އަޅުގަނޑު އެދޭ ކަމަކީ. އަޅުގަނޑު ފަޚުރުވެރިވަން މަޖީދިއްޔާގެ ދަރިއަކަށް ވާތީ. އަދި މަޖީދިއްޔާގެ ދަރިވަރަކަށް ވީތީ އެއީ އަޅުގަނޑަށް ލިބުނު ވަރަށް މަތިވެރި ވަރަށް ވަރުގަދަ ޝަރަފެއް. މި ޝަރަފް މަތީގަ އަޅުގަނޑުމެން ތިބުމަކީ އަޅުގަނޑުމެން ކޮންމެ ކުއްޖަކަށް ލިބޭނެ އެންމެ މަތިވެރި އުފާ. އެމަ މަޖީދިއްޔާއިން މި ނުކުތް ދަރިވަރުން ގޮތަށް ދެން މަޖީދިއްޔާގެ ޢުލޫމުގެ ދަންމަރު ހިފަން ތިތިބަ ޒުވާން ކުދިން ވެސް މިކަހަލަ ވަރުގަދަ އަޒްމުތަކެއް ތިކުދިންގެ ހުންނަން އެބަ ޖެހޭ. 90 އަހަރު މިވީ. އަޅުގަނޑު ހަމަ ދާދި ދެންމެއަކު މި ބުނީ މަޖީދިއްޔާގެ 50 އަހަރު ގޯލްޑަން ޖުބިލީގަ އަޅުގަނޑު އުޅުނީމޭ މަޖީދިއްޔާގެ ދަރިވަރަކަށް. Time passes, time flies quickly. އެހެންނޫންތޯ؟ ވަގުތު ހޭދަވާލެއް ނޫނިއްޔާ އަހަރަކަށް ފަހު އަހަރެއް އިސާހިތަކު ހިނގާދާނެ. 10 އަހަރު އަޅުގަނޑުމެންނާ ބައްދަލު ކުރާނީ ދާދި އަވަހަށް. މަޖީދިއްޔާ ދޮށިވެ 100 އަހަރު ފުރިގެން ދަނީ. މިއަދު 15 އަހަރު، 14 އަހަރުގަ ތިބި ކުދިންނަކީ ޒުވާން ކުދިންނަށް ވެގެން ދާނެ. 24، 25 އަހަރު، 25 އަހަރު ކުދިންނަށް ވަނީ. މިއަދު މިދެކެވޭ، މިތާ މިދެކެވޭ ވާހަކަ ތިކުދިންނަކީ ރަނގަޅު ތަޢުލީމެއް ހާސިލްކޮށް ތިބި ކުދިން ކަމަށް ވަންޏާ، ތިކުދިންގެ ޚިޔާލަށް އަންނާނީ ތިމަންނައަކީ ކޮމްޕެޓެންޓް، ތިމަންނައަކީ މިކަން ކުރެވޭވަރުގެ ގާބިލްކަން ހުރި، އަދި އެ ކޮންފިޑެންސް ހުރި ދަރިއެކޭ. މަޖީދިއްޔާއިން އުފައްދާނީ ކަންކަމާ ކުރިމަތިލާ ކެޕޭސިޓީ ހުރި، އަދި އެ ކޮންފިޑެންސް ހުރި ކުދިންތަކެއް. ކޮންމެ ސްކޫލަކުން ވެސް އުފައްދަންވާނެ. އެ ކީއްކުރަން؟ އެ ކުދިން ނުކުންނަނީ ގައުމިއްޔަތެއް ދަމަހައްޓަން، ގައުމަށް ބޭނުންވާ ކަންކަން މި ސްކިލްސްއާ އެކީ ގައުމު ތަރައްގީ ކުރަން. މީކީ ކުޑަކުޑަ މަސައްކަތެއްގެ ވާހަކައެއް ނޫން މި ދެއްކެނީ. އެހެންވީމަ މީ ތަޢުލީމީ ނިޒާމެއްގެ ތެރެއިން ބޭނުންވާ ކަންކަން. މަޖީދިއްޔާއިން ތިކުދިންނަށް ކޮށްދިން ކަންތަކުގެ މުގާބިލުގަ ތިކުދިންނަށް ކޮށްދެވޭނީ ކޮން ކަމެއްހޭ އަހައިފި ކަމަށް ވަންޏާ، މި އަންނަނީ ހަމަ ތަޢުލީމީ ނިޒާމާ ގުޅުން ހުރި ވާހަކަތަކެއް. އޭގެ ޖަވާބު މި އަންނަނީ ތަޢުލީމީ ނިޒާމް ފުރިހަމަކޮށް، އަދި އެ ޝަރަފް، އެ އުފާ މަޖީދިއްޔާގެ ނަމަށް ތިކުދިން ހަދިޔާ ކުރާ ވާހަކަ މިތަކެއް. އެކަން ކުރެވޭނީ ގަދައަޅާ މަސައްކަތްކޮށްގެން. އެއީ ތިކުދިންގެ ފަރާތުން މަޖީދިއްޔާ އެދޭނެ ކަމަކީ. އެއީ ތިކުދިންގެ ފަރާތުން މަޖީދިއްޔާގެ އިހުގެ ދަރިވަރެއް، ކުރީގެ ދަރިވަރެއް، މުސްކުޅި ދަރިވަރުން އަހަރުމެން ތިކުދިންގެ ފަރާތުން އެދެނީ އެކަން. އެހެންވީމަ މިކަން ކޮށްދިނުމަކީ ތިކުދިންގެ ކޮނޑުގަ އެޅިފައި މަސްއޫލިއްޔަތެއް. މިއީ ތިކުދިންގެ އުފަލެއް ކަމުގަ ތިކުދިން ބަލައިގަނޭ. ހަމައެއާއެކީ އަޅުގަނޑު ވާހަކަ ކުރުކޮށްލަން މަސައްކަތް ކުރާއިރު، އަދިވެސް އަޅުގަނޑު ބައެއް ވާހަކަ ހަމަ ދަންނަވާލާނަން. އަޅުގަނޑުމެންގެ ދިވެހިންގެ ހަމަ ގައިމުވެސް އަޅުގަނޑު ދިވެއްސަކަށް ވީތީ އަޅުގަނޑުގެ ހުވަފެނެއް އެބަ. މިހާރު ރާއްޖެއަށް މި އަންނަ ތަރައްގީއަކީ ނޭނގުމުގެ ތެރެއިން އަންނަ ތަރައްގީއެއް ނޫން. މީ އަޅުގަނޑާއެކީ މަސައްކަތް ކުރައްވާ ކެބިނެޓް ކޮލީގުން، ކެބިނެޓް ޓީމްގެ އަޅުގަނޑުމެންގެ މޯލްޑިވިއަން ޑްރީމް. އަޅުގަނޑުމެން ދެކެން ބޭނުންވާ ދިވެހި ހުވަފެން. އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ރައްޔިތުން ގެންދަން ބޭނުންވާ ކުރިއެރުން. އަޅުގަނޑުމެން ކަޑައްތު ކުރަން ބޭނުންވާ ދިގު ރާސްތާ. އެހެންނަމަވެސް، މި ދިގު ރާސްތާއަކީ އަޅުގަނޑުމެންނަށް އުފާވެރިކަމާ، އަދި އަޅުގަނޑުމެންގެ ދިރިއުޅުން ތަނަވަސް ކުރުމާ، އަޅުގަނޑުމެންގެ ހަމަޖެހުން ކަށަވަރު ކޮށްދޭނެ ރާސްތާއެއް. މީގެ ނަތީޖާއަކަށް ވާނީ އަޅުގަނޑުމެންނަކީ ހަމަޖެހޭ، އަދި އަޅުގަނޑުމެންނަކީ އުއްމީދުން ފުރިގެންވާ، އަދި އަޅުގަނޑުމެންނަކީ މި ސަރަހައްދުގަ ދެވަނައެއް ނެތްފަދަ ގައުމަކަށް ދިވެހި ގައުމު ވެގެން ދިޔުން. މިއާއެކީ އަންނަނީ މީހާގެ ރޫޙާނީ ބައި ވަރުގަދަ ކުރުން. އާދެ، އެކުއްޖާގެ ކެޕޭސިޓީ ވަރުގަދަވާއިރު ހަމައެކަނި އެކުއްޖާ ލިބޭ މާކެޓަބަލް ސްކިލްއެއް ނޫން އިތުރުވެގެންދަނީ. ހޯލްސަމް ކުއްޖެއް ބޮޑުކުރުން. ތަފްސީލަކަށް އަޅުގަނޑު ނުދާނަން. އެހެންނަމަވެސް، މި އަޅުގަނޑުމެންގެ ޑްރީމް ހާސިލް ކުރަން މިކުރާ މަސައްކަތަކީ ޑިމާންޑިން، ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮންމެ ކުއްޖެއްގެ ފަރާތުން، ކޮންމެ މީހެއްގެ ފަރާތުން އަޅުގަނޑުމެން ބޭނުންވާ ކަންކަން. މިކަންކަން ގުޅިފަ މިއޮތީ ދިވެހިރާއްޖޭގެ ތައުލީމްގެ ނިޒާމާ، ތައުލީމްގެ ކޮލިޓީ މައްޗަށް ޖެއްސުމަށް. މި ހުރިހާ ކަމެއް އައިސް މި ގުޅިގެން މިދަނީ ތައުލީމާ. އަޅުގަނޑުމެން ދެންމެ ދެއްކި ކަހަލަ މިސާލުގެ ބަސްތަކެއް ދެއްތޯ، އަޅުގަނޑުމެންގެ ޝާއިރުން ވެސް ތައުލީމާ ބެހޭގޮތުން ވިދާޅުވެ ހުންނަނީ. ތައުލީމު ނެތުމަށް ތާކު ޒަމާނާއެކު ވެގެން ތަންދާނެޔޭ ބުއްދީގެ މަގުން އެއްކިބާވެގެން. ޓޯޓަލް ކެއޮސްގެ ވާހަކަ މި ދައްކަނީ. ތަނެއްގަ ތައުލީމް ނެތިއްޖިއްޔާ، ނޫނީ ތަންދޮރު ދަންނަ އިލްމުވެރި ބަޔަކު ނެތިއްޖެ ކަމަށް ވަންޏާ، އެތަނަށް ކެއޮޓިކް ސިޗުއޭޝަނެއް ނޫނީ އެތަނުގަ ދެން ކުރެވޭނެ އެއްވެސް ކަމެއް ނެތްކަމުގެ ޑެސްޕަރޭޝަން، ޑެސްޕެއާގެ ވާހަކަ މި ދައްކަނީ. މާޔޫސްކަމުގެ ވާހަކަ މި ދެއްކެނީ. އަޅުގަނޑު ހަމަ މި ވާހަކަ ނިންމާލާނީ މަޖީދިއްޔާއަށް ހުރިހާ ކުރިއެރުމެއް އެދެމުން. މަޖީދިއްޔާއަކީ އަޅުގަނޑުމެން އަބަދުވެސް މި އުއްމީދު ކުރާ، އަޅުގަނޑުމެން އަބަދުވެސް މި އެދޭ، މި އަޅުގަނޑުމެންގެ ދީބުލް މަހަލުގެ ޝަރަފްގެ ގޮތުގަ ދަމަހައްޓާ ދެއްވުމަށް މަޖީދިއްޔާ ހުރިހާ ކުދިންނާ، މަޖީދިއްޔާގެ މުދައްރިސުންނާ، އަދި މަޖީދިއްޔާ ކުދިންގެ ބެލެނިވެރިންގެ އަރިހުން އެދެމުން. ފަހު ވާހަކައެއް ގޮތުން އަނެއްކާވެސް ހަމަ ތައުލީމްގެ ވާހަކަ ދަންނަވާއިރު އަޅުގަނޑު ދަންނަވާލާނަން، މަޖީދިއްޔާއާ ތައުލީމް މުހިންމުވާ ފަހު ވާހަކަ ހަމަ މި ދަންނަވާލަނީ. އަނެއްކާވެސް ހަމަ އެއްކަލަ ލެކްޗަރަރ އޭނަގެ ކުދިންނަށް ޑިޕާޓް ކުރި މެސެޖެއް ނިންމާލަމުން. Ignorance is rampant in the minds of children who are under the care of teacher who has passed his exams through cheating. މީ އަލްޓިމޭޓަމް. ކުރީގަ ދެއްކީ އެހެން ހުރިހާ ފަންނުތަކުގެ ވާހަކަ. މިހާރު މި ދައްކަނީ ޓީޗަރުންގެ ވާހަކަ، ކޮލިޓީ އެޑިއުކޭޝަންގެ ވާހަކަ. ތަންދޮރު ނުދަނުން އާއްމުވެގެން ދާ ވާހަކަ މި ދަނީ. އެއްވެސް ކަމެއް ނޭނގޭ ވާހަކަ މި ދަނީ މީޑިއޯކަރ ޓީޗަރުން ތިބެއްޖެ ކަމަށް ވަންޏާ. އެހެންވީމަ ޓީޗިން ޕްރޮފެޝަނުގަ މީޑިއޯކްރިޓީއަކަށް ޖާގައެއް ނެތް. އެހެން ވެގެން އަޅުގަނޑުމެން 3000 ޓީޗަރުން ޑިގްރީ ފެންވަރަށް ގެނެވޭތޯ މި މަސައްކަތް ކުރަނީ. އެއީ ދިވެހިރާއްޖޭގެ ތައުލީމްގެ ފެންވަރު މަތިކުރުމަށްޓަކާ، ކުދިންގެ ފެންވަރު މަތިކުރުމަށްޓަކާ. Ignorance is rampant in the minds of children who are under the care of a teacher who passes exams through cheating. އެކަމް މީ his exams, not her exams. އެ މީ ރައްދުނެ ފިރިހެނުން ކަންނޭނގެ. Finally, collapse of education is the collapse of a state. އެހެންވީމަ، ﷲ މި ދުވަސް އަޅުގަނޑުމެންގެ ދައުލަތަށް ނުދައްކަވާށި. އަޅުގަނޑު އެދެނީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތު މާތް ﷲގެ ތައުފީޤާ ބަރަކާތް މިންވަރު ކުރެއްވުން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله.